আসসালামু আলাইকুম everyone, welcome back to my channel. তো সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে একটা ভিডিও শেয়ার করমু, আর আজকের ভিডিওটা আসলে খুবই ইম্পর্টেন্ট অনেকের লাগি, নতুন যেরা আছইন। আমরা পুরান যেরা আছি তো আমরা জানি, আর আমি জানি অনেকে এখনো জানইন না যে লাউ বা কদু কিলাখান ফ্রোজেন করিয়া রাখইন। আর ইলা ফ্রোজেন করিয়া রাখলে সারা বছর কিন্তু খাইতা পারবা। আমার গেছে তো ভালা লাগে, ফ্রেশর মতনও লাগে। আমি কুনুদিন আমি লাউ আসলে সস্তায় কিনি আনি খাই না, সস্তায় কিনিয়া যেটা আনি খাওয়া এটা আসলে মজা লাগে না, লাগে ফিতাইল্লা ফিতাইল্লা লাখান। আর আমি ওলাখান আমি ফ্রোজেন করিয়া রাখি, আমি সারা বছর পরে খাই। আর একটা কথা কইমু, খানির পদ্ধতি অইলো গিয়া আপনে ফ্রিজ থাকি, ডিপ থাকি বার করিয়া কুনু ধইবা না, একবারে তো ধইয়া রাখি দিবা, ফ্রিজ থাকি বার করিয়া ধইবা না, ডাইরেক্ট একবারে রান্না করি লইবা, তে গিয়া কিন্তু স্বাদ থাকে আর দেখতেও সুন্দর লাগে। আর ধইলাইন যুদি তে কিন্তু আবার মজা লাগতো নায়, ফিতাইল্লা ফিতাইল্লা অইযিবো। আর এই দেখউক্কা আমার লাউর অবস্থা, মাশাআল্লাহ, এত লাউ অখন আর কি বাটিতে বাঁচতো নায়, বাঁচার আশা করি না, জানি না। এখন নতুন করি এতটা আর এই দেখইন, ও ব্যাগ দি দুইটা বান্ধিয়া দিছি, ওরে বাবারে, মাকড়র ঘর। ব্যাগ দি বান্ধিয়া দিছি, ইখানোর মাঝে অনো একটা, আরো ওখানোর মাঝে দুইটা, আর আরো যতটা বার অইছে, কয়টা আমি বান্ধিয়া দিতাম, ও আরো বারর। এখন লাস্ট মুহূর্তে আমি জানি না এতটা বারো রাখি, আর এই সাইডর গাছ মরি যারগি। আর এই দেখউক্কা মরের যেনে, যত লাউ আমার মরছে এবছর, জানি না, নতুন করি অখন আগাওতা সারের, আর নতুন করি আক্কে আক্কে লাউ খোলার। বাট ইতা আমি আশা করি না, আমি জানি না ইতা বাঁচবো নি। আর এফিরার লাউগুলা এত বড় নায় আসলে, ধরার বাদে যেমন কিলাখান একটা ইয়ে অই যায়গি, ও একটা আর যারে দেখাইরাম। এই দেখউক্কা, নিচেদি কিলাখান ইয়ে অই যায়, ওই আর শুকো অইয়া আর বড় অয় না। এই দেখইন, এক লগর, এই দেখইন, ইটা তো বড়ও অইছে না, ইটা বড়ও অর না, এখনো বান্ধাও রইছে, ছোটও রইছে। তো আমি কাটিয়া নেইগি, নিয়া আজকে আমি ফ্রোজেন কিলা করি, আমি দেখাইরাম, আমার লগেই থাকউক্কা সবে। আর ওলা করি এক বছর খাইয়া দেখবা, আসলে খুবই ভালা লাগে। এই দেখউক্কা, আরো কতটা পচিয়া যার, নষ্টর। তার বাদে যা অইছে আলহামদুলিল্লাহ, আর এই যে যা আছিল, এই তো এখন একটা আমি কাটিয়া নিমুগি, নিয়া রাখি দিমু। আইনর মাঝে একটা দিলাম আমার এক মামিরে, আর একটা পরে আমরা খাইমু। তো ঠিক আছে, আমি কাটিয়া নেইগি ঘরো। এই তো আমি কাটিয়া আনছি। আমার এবছরর মাঝে ইটা অইছে সবচেয়ে বড় লাউ, আর ইলা বড় আসলে একটা অইছে না, সবটি শুকা শুকা অইয়া কিলা বার অই গেছে। এখন আমি ধইয়া নিমুগি, আস্তা লাউটারে ধইয়া নিমুগি, ধইয়া নিয়া আর স্কিন ফালাইয়া আবার সারা ধইলিমু আমি, আর পরে আর ধইতাম না কাটার বাদে। তো মজা থাকে আর কি, লাউ আস্তা ধইলাইলে ভালা। তো আমি ধইয়া নিমু, আর ইটার স্কিনটা একটু ইয়ো আছে, ডিগা আছে, আমি স্কিনটা বাজি করি, আমি কুনু দিন খাইছি না। তো আজকে আমি স্কিনটা বাজি করমু, দেখি কিলাখান লাগে। তো আমি ধইয়া নেইগি, ধইয়া নিয়া কাটিলাই, আমার লগেই থাকউক্কা। তো এই তো আমি দেখউক্কা, আমি আস্তা লাউরে আমি ধইয়া নিছিগি, আমি ইটারে আর কাটিয়া কুনু ধইতাম নায়, অখন কাটিলিমু, কাটিয়া তারপরে আমি জিপলক ব্যাগো ভরিয়া রাখি দিমু। বিসমিল্লাহ। আর আমার এবছরর মাঝে ইটা অইছে সবচেয়ে বড় লাউ, মাশাআল্লাহ, এখনো ডিগা রইছে। দেখউক্কা। ওলাখান জানি না, কেরা কেরা ভালা, অনেকে ভালা পাইন না কইছইন, বিসমিল্লাহ। আমি আসলে কাটিয়া নিই। আমার কাছে কিন্তু খুবই ভালা লাগে। আর ফলাইল তো অবশ্যই সবে জানইন, কিলাখান একটা স্মেল করে, মজার একটা যেন স্মেল করে। সস্তায় কিনে আনলে ইলা আসলে স্মেল করে না। তো আমি, আমার গেছে আনাজ কাটার গেছে অনেক ইম্পর্টেন্ট, কাটারে আমি খুব ইয়ে দেই যে কাটার গেছেও আনাজ কিন্তু সুন্দর লাগে খাইতে। এই দেখউক্কা আমি কিলা পিস পিস করিয়া নিরাম সুন্দর করিয়া, দেখবার একটা সুন্দর আছে। তো আমার ভিডিও যারার ভালা লাগে, প্লিজ আমার চ্যানেল যদি সাবস্ক্রাইব করইন না, তো সাবস্ক্রাইব করবা। আর ইতিমধ্যে তো যারা সাবস্ক্রাইব করছইন, সবাইরে জানাই অসংখ্য অসংখ্য দোয়া আর ভালোবাসা। আর ফেসবুক পেজ থাকি যারা দেখরা, আমার পেজ যদি ফলো করইন না, পেজরে লাইক ফলো দিয়া সাথেই থাকবা, আর ভিডিও ভালা লাগলে ফ্রেন্ডস ফ্যামিলির লগে শেয়ার করবা। আর যেরা যেরা আমার ভিডিও শেয়ার করইন, সবাইরে আমার মন থাকি দোয়া আর ভালোবাসা। এই তো আমি অলাখান কাটিয়া নেইগি। তো দেখউক্কা, কিলাখান কাটিয়া নিছি, অলাখান আমি কাটিয়া নেইগি। এই তো আমার লাউ কাটা অই গেছে। এখন আমি একটা জিপলক ব্যাগো ভরিলাইরাম, আর ব্যাগটারে আমি একটু ধইয়া নিছি। এই তো ব্যাগর ভিতরটারে আমি একটু ধইয়া নেই। বিসমিল্লাহ। ইটা কুনু বয়েল টয়েল কিচ্ছু করা লাগে না, স্টিমও করা লাগে না, অলাখান রাখি দিলে খুব সুন্দরভাবে কিন্তু সিদ্ধ অয়। আমি তো ইলা কয় বছর ধরি তো আমি খাইরাম, আমি জানি, আর খাইতেও ভালা লাগে। আর ধইবা না বার করিয়া, ডিব থাকি বার করিয়া না ধইয়া হান্ডিত দিলাইবা। যদি ধইলাইন তে কিন্তু আবার টেস্ট পাইতা নায়, টেস্ট যাইবো গিয়া। এই তো একটা। নিজর ফলাইল জিনিস খাইতে কত যে একটা মজা লাগে, আল্লাহর রহমত। আমি সব কিছু অলা কিছু কিছু আমি ডিপো রাখি, কিছু কিছু না, আমি যাউ থাকে আমি ডিপো রাখি, পরে সারা বছর খাই, খাইতে কিন্তু ভালাও লাগে। কিনা থাকি আমার গেছে ফলাইলটাউ ভালা লাগে। তো শেয়ার করলাম, অনেকজনে আমারে জিকাইছইন কিলাখান লাউ। আমি আরো আগে রাখছি, 2020, 19 ও 20ত আমি রাখছি, তো এটা ভিডিও তো অনেক নিচে দি গেছে গি। তো অনেকে আমারে জিকাইছইন কিলাখান রাখইন, তো কই আজকে একটা ভিডিও শেয়ার করিলাই, নতুন ভিউয়ার্স যেরা আছইন তারাও জানিলাইবা। এই তো আমি জিপলক ব্যাগো ভরিলাই। এই তো তিনটা ব্যাগ অইছে আমার একটা লাউয়ে। তো এবছর আসলে আর বেশি রাখতাম পারছি না, এখানে এবছর বেশি তো ধরছে না। আর যে কয়েকটা ধরছে, 2 দিন আমরা খাইছি, আর আমরা দুই ঘরো আছে, এখানো দুইজনরে দিছি। আর অউ একটাউ আছিল, আর এখনো গাছো, এখন গাছো আছে দুইটা, একটা দিলাইমু নানে কইলাম মামিরে, আর একটা আমরা রান্ধিয়া খাইলাইমু। আর অউ আজকে এবছর একটা লাউ মাত্র ডিপো রাখলাম। তো ঠিক আছে, আলহামদুলিল্লাহ, যাউ ধরছে। লাস্ট ইয়ার তো আমার ধরছিলও না। আর এবছর আসলে লাউর ফলনটা কেউরিরও ভালা অইছে না। ও এত এত লাউ আইছে কিন্তু বাঁচছে না, বাট কিতা করার, কিসমতো যা আছে তাউ বাঁচছে। তো ঠিক আছে, আশা করি আজকের ভিডিওটা অনেকের উপকারে আইবো, অনেকের উপকারে আইলেও ভিডিওটা করা সার্থক। এই তো লাউ কিলা ফ্রোজেন করিয়া রাখইন, আমি দেখাইলাম, যেরা জানইন না রাখতা পারইন। আর বার করিয়া ধইবা না, আবারও কইলাম, ধইলে কিন্তু টেস্ট যাইবো গি। আর লাউ এমনি ধোয়া লাগে না, আমরাও দেশো দেখছি লাউ যে সময় রানতা আস্তা ধইলাইতা, স্কিন ফালানির বাদে, পরে আর আমি কাটিয়া আসলে ধই না, টেস্ট যায় গি। তো ঠিক আছে, সব ভালা থাকউক্কা, সুস্থ থাকউক্কা। আজকের ভিডিওটা অখানো শেষ করি। আল্লাহ হাফেজ সবাইকে।